మిస్టర్ ఏదో చేస్తున్నావు ఏంటి? పందిరా? ఇదేంటి నిన్న మొన్న ఇరిగిపోయిన పంప్ అనుకుంటే ఇది, దాన్ని వాడేసావా? ఓకే. అంటే ఇది మొన్న మాది కొత్త అపార్ట్మెంట్ కొని 2 years అయింది, కానీ పైపు లీక్ అయింది. ఇదే పైపు ఇది మొన్న పగలగొట్టేసి తీసేశారనమాట. ఈ వేస్ట్ పైపు ఎందుకు వేస్ట్ పోవాలి అని చెప్పేసి నేను మనీ ప్లాంట్ కుండి వేశాను కదా, దానికి దీనికి అటాచ్ చేశాను. అది ఇప్పుడు తీసి ఇది వేస్ట్ ఉంది కదా, ఇది ఒక పందిర్లా ఉంటుంది. అందులో ఇంకొకటి మీకు చూపిస్తాను. ఇదిగోండి దోస చెట్టు కూడా వచ్చింది. ఇదిగోండి దోస చెట్టు.